안녕하세요. 거목부동산 석쌤입니다. 오늘은 군산시 서수면 화등리 군산 익산시내 근교 한적한곳 사계절 논뷰좋은 통나무 전원주택을 소개해 드립니다. 토지약 354평, 건물은 2층으로 약 56평입니다. 본 매물은 차량으로 서수면사무소 6분, 군산시청 21분, 익산역 17분, 군산IC가 13분 거리에 위치하고 있습니다. 2차선 도로 45m 거리 한적한 곳에 위치한 사계절 논뷰 좋고 전망 좋은 군산시 서수면 화등리 통나무 전원주택 현황 및 내용을 살펴보겠습니다. 토지면적은 1170제곱미터 약 354평, 지목은 대지와 전, 대지는 218평, 전은 두 필지로 136평입니다. 주택은 2층으로 186.35제곱미터 약 56평이고 차고는 포함된 면적이나 정자 농막은 미포함 면적입니다. 용도지역은 생산관리지역, 가축사육제한구역, 난방 기름, 외부 구조는 통나무 구조, 기와 입기 마감 지붕, 내부 구조는 주택 1층에 방 1개, 거실, 주방, 화장실 3개 다용도실이 있고 1층 농막에는 거실 겸 주방, 다락방 화장실이 있습니다. 2층에는 방 1개, 거실이 있고 안방 기준 남서양 주택으로 2차선 도로 45m 거리 한적한 곳, 관리 잘한 정원과 사계절 논뷰 좋은 통나무 전원주택입니다. 통나무 주택, 통나무 차고, 통나무 정자, 편의시설 갖춘 원룸형 다락방이 있는 신축 농막이 있습니다. 군산 익산시내 차량 15분, 군산IC 14분 거리로 교통이 편리하고 사용 승인일은 2018년, 매매가는 영상 후반부 자막으로 안내해 드리겠습니다. 후반부는 영상으로 안내해 드리겠습니다.
2차선 도로 45m 거리 한적한 곳에 위치한 사계절 논뷰 좋고 전망 좋은 군산시 서수면 화등리 통나무 전원주택 현황 및 내용을 살펴보겠습니다. 토지면적은 1170제곱미터 약 354평, 지목은 대지와 전, 대지는 218평, 전은 두 필지로 136평입니다. 주택은 2층으로 186.35제곱미터 약 56평이고 차고는 포함된 면적이나 정자 농막은 미포함 면적입니다. 용도지역은 생산관리지역, 가축 사육 제한구역, 난방 기름, 외부 구조는 통나무 구조, 기와 입기 마감 지붕, 내부 구조는 주택 1층에 방 1개, 거실, 주방, 화장실 3개 다용도실이 있고 1층 농막에는 거실 겸 주방, 다락방, 화장실이 있습니다. 2층에는 방 1개, 거실이 있고 안방 기준 남서양 주택으로 2차선 도로 45m 거리 한적한 곳, 관리 잘한 정원과 사계절 논뷰 좋은 통나무 전원주택입니다. 통나무 주택, 통나무 차고, 통나무 정자, 편의시설 갖춘 원룸형 다락방이 있는 신축 농막이 있습니다. 군산 익산시내 차량 15분, 군산 IC 14분 거리로 교통이 편리하고 사용 승인일은 2018년